กราบทักทายสบายดีทุกคนเอ๋ย สบายดีตอนสายๆ เนาะ มื้อนี้ก็มาพบมาพ้อกับบ่าวนำคือเก่าคือเดิม เพิ่มเติมคือ ปวดตาแฮง สิได้ไปหาหมอก่อนทุกคน ตอนนี้นั้น ทางเฮือบักเพิ่นยังขึ้นไปหากินข้าวบ่นั่นแหละ ท่าจักหน่อย นี่คือน้ำเซบ้านข้อย น้ำเซบ้านก้างปลา เมืองไซบุรี แขวงสะหวันนะเขต ถือว่าน้ำก็ขึ้นอยู่ทุกคนเด้อ โอ้ น้ำมันเป็นปมปวก โอ้ รอท่าอีกจักเล็กจักน้อย ปวดตาแฮงทุกคนเอ๋ย 3-4 มื้อยังบ่ได้เซาอยู่ ก็เลยว่าสิไปให้คลินิกเพิ่นเบิ่งให้ แต่ก็ได้ข้ามเซเนาะ มันเป็นคนละแขวง ฝั่งนี้สิเป็นแขวงคำม่วน ฝั่งนี้สิเป็นแขวงสะหวันนะเขต ฝั่งเฮามันไกล ก็เลยว่าสิไปแขวงคำม่วน ก็เลยสิรอท่าเพิ่นเอาจักหน่อย